โอ้โห ไปหาอุโมงค์กินนะ มองใส่บ่หยัง พูดมันหลัง ฮะ หลังของบ่หล่อนะ บ่หล่อ หลังของไผ ตามมาไป หลังของ บ่หล่อบ่เห็นเด้ มีแต่พ่อเฒ่าเราเด้ หลังมา ไปหลังมา เออ ซื้อให้กิน เพิ่นก็ไปวะ ไปสุดท้าย ไปจอบประตูเฮือนเด้อ แล้วส่องเราอยู่เฮือนบ่ จ่อมันยังก็ผมไปหลักอยู่ บ่ โอ้โห ไปลักผักแกมเลยไป ไปจ้ะ ไปไป ให้ข้อยไปนำนะ เปล่าหิวเลย ฮะ คือไปกับบ่าวหยอง ไปกับบ่าวหยองไป บ่ไปดอก บ่มักลัก ลักรถ ให้บ่าวหยองขับรถ ผิดศีล บ่าวหยองขับรถ ไปไป บ่าวหยองขับรถไป เอ้ย ไม่ บ่ไปดอก เอ้ย มันแม่นว่ะ ยำเลยบ่ ยำเลย ให้บ่าวหยองเฮ็ด ไป ไปหลายคนก็ตื่น ฮะ ไปหลายคนก็สิตื่น เอียงนะ เขาสิตื่น เขาสิตื่นหยัง ก็ยังว่าไปลัก ลักเนาะ เขาสิตื่นได้จั่งใด เงียบ ตื่นแล้วก็สิจะฟอกเลย ไปที่เราอุ้ยยังไม่ตายอยู่เลย เออ ไป เออ ถามก่อนมาเพ่ง เอาหลานไปนำ มา โอ้ ไปกับไอ้ลุงเฮง โอ้ย พาหลานไปลักบักม่วงนำแหม บ่าวเฮง คักเตะ เฮ้ย เดี๋ยวข้อยถามก่อน พาหลานไปลักบักม่วงนะ ไปวะ ไปไป ต้นใด ต้นอยู่ไหน ฮะ ใกล้บ้าน ยายจอย ผักงามเนาะ ยายจอย ผักงามเนาะ ให้ไปแกงปลาหน่อยเด้อ ไอ้ต้นไหน ต้นไหน อย่าปาก คือเอาใหม่มา บ่ลำบากเอาใหม่มาหรอกมั้ง มีไม้อยู่ไหนบ่ ไหน นี่ ปากน้ำเพื่องที่ไหน น้ำเพื่องที่ไหน น้ำเพื่อง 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 พี่จอบ ก้ม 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 เฮ้ย มาแล้ว มาแล้ว โอ้ อุ๊ย หมาเห่า หมาเห่า มาลักหมาเห่ายังเว้นเลย เนี่ย ลงเลยเด้อ ตายแล้วล่ะ มันหล่นแล้ว ลักบักม่วงเด้อ ตายแล้วจังบอก ลักบักม่วง ยายลักบักม่วง เขาบ่ได้ว่ามาลักหรอก หมาเห่าคักกว่านี้ อย่าเว้น เบิ่งหนึ่งเต็มอยู่นี่ ปาดหมาไปตัวเดียว อุ้ย มาลักยามเว้น ถ้าหลานมาลักกันตัวนี้ โอ้ย เบาเฮงเอาครับ เอายามเว้นเลย สามหน่วย โอเคเลย ได้บักใหญ่ โอ้ เบายองยำแซ่บอยู่ดอก เดี๋ยวย่ากินบักม่วง กินบักม่วง ไปลักมาหมดเลยสามหน่วย เอาลงรถ ลงรถ แม่ไม่เลย ลักเบายอง สูตรทุเรียน ลักมาให้ได้บักม่วงจัดการรถเลย ไอ้พี่ปอเตรียมเครื่องมา พี่ปอ ไว้ โอ้ นี่ พี่ปอ ไอ้บ้าปอเตรียมเครื่องมา ก็นี่เขาเตรียมอยู่นี่ดิ บ่ เครื่องไปเอามาจากในเฮียนในหยัง พริกหอมเจียว มันมี มันเขาเคลียร์ไปหมดแล้ว ฮะ เขาเรียบร้อยหมดแล้ว ฝานเปลือกบ่นี่ เขาว่า กุ้งนี่ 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 ไปซื้อกุ้งกันได้ไหม เขาว่าฝานเปลือกมัน กุ้งไหม กุ้งไป เอามันทุกเปลือกเลยนะ ไป ให้มากุ้งยัง มีร้านเจ๊กุ้ง ไป เบาเฮง ไปซื้อในปอ เบาเฮงเอา 20 บาท ซื้อกุ้ง กุ้งยังก่อ กุ้งแห้ง กุ้งแห้ง กับ ถั่วทอด กุ้งเด้อ กุ้งแห้งเด้อ กุ้งแห้งกับถั่วทอดไง กุ้งแห้งกับถั่วทอด ถั่วคั่ว อุ้ย พาหลานไปลักบักม่วง บ่เฮง พาน้องโอไปลักบักม่วงเด้อ อยากกินบักม่วง อนาคตโจร ขึ้นเป็นไร บ่ได้ลัก บ่ได้ลัก เอาต่อยก่อนค่อยบอกเขา ค่อยบอกเขา พอดีเขาเห็น เขาเห็น หมามันเห่าเนาะ หมาเห่า แต่หมาบ่เห่านี่บ่เป็นหยัง หมาอีพ่อแม่ก็หลาย หมาล่าหนูเนี่ยน่ะ เดินขึ้นเฮือผู้ใหญ่เด้อ หมาล่าหนู แล้วมันคือเห็น มันได้ยินเสียง ได้ยินเสียงเห่านะ เสียงรถนั่น เสียงมอเตอร์ไซค์จอด เป็นหยังนี่ ใส่ไอ้เบา เบาเดซ่าเฮา แกะ แกะ เฮ็ดหยัง แกะหอม แกะหอมซอยพี่เดซ่านะ ยำบักม่วงครับมื้อนี้ กลับไปลักมาได้สมใจอยากกันละ พี่น้องบ้านเฮา เป็นวิถีอีสานครับผม ต่างสิขอกันซื่อๆก็ได้ครับผม อุ้ย ลงกันนะ แล้วพวกเราคอมเมนต์มาบุญนี่ ว่าจะเล่นว่า ต่างสิขอกันซื่อๆก็ได้พี่น้อง มันก็พอดีอยากไปลักเบิ่งหน้าพี่น้อง ของพี่น้อง พอดีเพิ่นเห็นหมาเห่าเนาะ บ่าวเฮงเนาะ เออ ฮะ หมาเห่าเกิดอิหยังขึ้น เออ ยังบ่ม่วน เออ ครับ ครับ ครับผม สิล่ะบ่าวเฮง ออกอากาศได้นี่ ครับผม โอ้ย เออ ว่าหั่นตัวนั้น โอ้ กำลังเอาเลยลงนี่ กำลัง เห็นเกิดที่ร้านตัดผม ลืมข้าว ตอนนี้เห็ดหอมเอาใส่บ่ เป็นหยังคือต้องใส่หอมนำไอ้บ่าวหยอง ยำบักม่วง น้ำปลาแดกนำบ่ น้ำปลาแดกนำเนาะ นั่นๆ เดี๋ยวสิไปหามาให้ แม่น ไปมาโลด โอเค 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 เดี๋ยวไปหามาให้ ปิดกล้องกันเด้อท่านนะ เปล่าๆ โอเค อ่ะ โอเค ปิดกล้องกัน คือตั้งใจแต่หาม ได้พออันยังนี่ เอ๊ะ คือตั้งใจแต่ สาม เอา เฮ็ดให้หลายๆ เอา หอมหลาย ก็จะได้คือจุดจี๊ด จุดจี๊ดอยู่ แกะหอม ตั้งใจ ความตั้งใจสูงอ่ะ บ่าวหยอง ความตั้งใจสูง เดี๋ยวแล้ว ความตั้งใจสูง แสบตาซะดอก แสบบ่ โอ้ สุดยอด บ่แสบ โอ้ โอ้ มักของมักอยู่แล้ว ของมักน้องโอมอยู่แล้วนี่ ยำบักม่วง เอาเผ็ดบ่โอ้ เผ็ด อู้ เผ็ดบ่ เผ็ดนำเลย ม่วงครับผม เออ ยำหอมเลย ครับ อันนี้ก็ถือว่าโอเคแล้ว สุดยอดแล้ว สุดยอดตัวเนาะ บักม่วงต้องต่อยมาแต่ถึงยอดเนาะ อันนี้หน่วยที่ห้า เดี๋ยวโอ้ บ่ เดี๋ยวมา เออ ฝากไว้ไหม โอ้ ฮะ ฝากขอ โอ้ ฝากขอ ฝากขอ ฝากพ่อทองบ่ เอาไปสะพานรถไฟแล้วนี่ บ่ บ่ แม่ใหญ่มีเหลือหลายบ่ใหญ่ ว่าสิซื้อต่ออยู่นี่ ยังบ่หลายแล้ว บ่ อ๋อ เขาซื้อไปหมดบ่ เดี๋ยวไปหาซื้อตลาดไกลดอก ซื้อไปไกลสิเบิดเหรอ เออ เขาบ่ได้ปลูกเอง ใช่ เฮานะ เฮาบ่มี เฮาบ่ได้ปลูก เฮาบ่ได้ปลูก บ่ต้องซื้อของตลาดดอก ซื้อของบ้านเฮา ของตลาดมีแต่ยา ปลอดสารพิษ เพราะมีน้ำบ่ หืม มีน้ำ ในกล่อง ในกล่องอะ ของแม่หมู โอ้ พ่อใหญ่เลี้ยงแล้วปลูกหลายอยู่ พ่อใหญ่เลี้ยงแล้วปลูกหลายอยู่ บ่ยากดอก เพราะน้อง เพราะมีน้ำบ่ น้ำหยัง น้ำเปล่า กินนะ ครับ ครับ ได้ยินแต่เขาว่าดอก บางทีเอาน้ำมาให้ร้านนี่ คันสิซื้อก็ซื้ออันตัวมันปลอดสารนั่น บ่มีกิน อยู่เฮือนบ่มีกิน มีแต่ซื้อตลาดเอา เดี๋ยวให้ไปหาเอากับแม่เลี้ยง เอา ไปแล้วครับ บ่าวหยองเฮา บ่ไหล บ่ได้หดผัก บ่ไหลแต่หมูอ่ะ อ่ะ สูตรบ่าวหยองกินทั้งเปลือกบ่ครับ เพราะบักม่วงบ้านเฮามันอันนี้แล้วเนาะ บ่ได้ฉีดยาฉีดหยังเนาะ ของไปลักมาเนาะ ของธรรมชาติเนาะ ของลักเฮ็ดไว้ๆ เดี๋ยวแม่นเราตามมาหา ในเรางง ลูกละ 5 500 เจ้าไปขึ้นเฮือนพ่อใหญ่เด้อ เห็นว่า ได้ยินข่าวว่าแม่บ่าวเฮงถอดแมงอีซ้อนนะ พอดีเลยได้กับแกล้ม ไม่ได้หรอก ฮะ บ่าวเฮง ไปถ่ายลาวเพื่อได้กับแกล้มนะ รู้อะไร ไปที่ละบ่าวเฮง ไปเบิ่งบ่าวเฮง ไป โอ้โหเดี๋ยวจะใช่ไหม ไป อีนี่ ก็ปล่อยอยู่น่ะ โอ้ย ไปถ่าย ไปถ่ายบ่าวเฮง ไป เอาไปเบิ่ง เบิ่งไงได้หยัง อื้อหือ โอ้ แม่ใหญ่ได้กล้วยหยังนี่ โอ้ แมงกะซอน ไปได้มาแต่ไสใหญ่ ไปขุดเอา บ่ ไปขุดอยู่ไส คือบ่บอกแหน่ สิไปเบิ่งว่าไปยำจั่งใด ของหน้าพุ้นติ ใส่เสียมเอานะ เอาเสียม โอ้ย โธ่ เบิ่งแม่ใหญ่ลาวได้แมงอีซ้อนครับ มันอยู่ใกล้เด้พ่อ อยู่ใกล้แล้ว เดี๋ยวให้ใหญ่พาไป อยู่ไกลอยู่ มันบ่ค่อยมี ใส่เสียมขุดเอา บ่ได้ยำแม่นบ่นี่ บ่ ปาดโธ่ อยากเห็นสูตรวิธีการเพิ่นขุดเด้อครับ เดี๋ยวมื้อหลังสิพาไป บ่าวเฮง ขุดแล้วก็ขุดซื่อๆ ถ้ามันเห็นโตก็จับ สิสุกแล้วบ่ใหญ่นี่ ใกล้สิสุกแล้ว บ่ โอ้ย เห็นแต่เขาบอกกันว่าพากันไปขุดกัน เห็นแต่เขาว่ายำเนาะ ยำเอาไหม เพราะตั้งแต่มื้อนั้นพ่อบ่เห็นผมไปจับแมงอีซ้อนนะ ตั้งแต่พ่อไปนำอยู่พู้น ครับ พ่อเห็นอมอยู่ตัว อ๋อ ครับ พ่อเห็นอมอยู่ตัวตอนอมไปจับ ยำเอาแบบต้นนี้ แต่ว่าต้นนี้เสีย ขุดเอาโดนเติบอยู่เนาะ พ่อ เสียมขุดครับ พ่อ ครับผม พ่อเห็นอมอยู่ตัวตอนอมไปจับแมงอีซ้อน อ๋อ เห็นอยู่ เห็นอยู่ โอ้ย พอดีแหละครับเลย ไปยำมะม่วงต่อ ถ่ายรูปให้แม่หน่อย โอ้ ถ่ายรูปให้แม่ว่าซั่น ป๊าดโธ่ ถ่ายรูปให้แม่ว่าซั่น บ่าวเฮง เดี๋ยวใหญ่สิกล้วยให้กิน โอม เดี๋ยวก็สุก ครับผม นี่บ่าวเฮง บ่าวเฮงก็คือลุงผมนี่แหละครับ แต่ผมเอิ้นบ่าวเฮง เอิ้นซื่อครับ แถวบ้านเขาเอิ้นแต่บ่าวกันครับผม บ่าวเฮง บ่าวน้อง บ่าวหยองกัน ป๊าดโธ่ ถ่ายลงเฟซบุ๊กอีกบ่นี่ ไปเด้อ เดี๋ยวไปเบิ่งบ่าวหยองอันนี้ก่อน โอเค ซิมเบิ่ง โอ้ย แมงอีซ้อนลาวสิสุกแล้ว เดี๋ยวลาวก็ตักมาให้แล้ววะ บ่าวหยอง แล้วว่าได้ตักมาให้บ่าวหยอง โอ้ มะม่วงป่านะ เออ ไปย่างมะม่วงป่าไม่ใส่ไหม ย่างหลายว่าแต่หน้า หน้า เป็นไง ก็เป็นส้วมเนาะ ป๊าดโธ่ เดี๋ยวสิไปขึ้นเอาต้นนี้บ่ หน้าไผไปไง มาแต่เลี้ยงควายนะ เอ้า ย่างหลายเนาะ บ่ บ่ โอ้โธ่ ทั้งหน้าตะโบก หน้า ต้นมันบ่สูง ป๊าดโธ่ นิดหน่อยมันถึง ได้เสื้อมะม่วงป่า ไปลักมะม่วงเขาก็ลักมาแล้ว ลักมะม่วงเพี้ยอวยเลย ลักเอาอย่างไร ลักมาบ่าวหยองยำเลยนี่ เจียวน้ำปลากะปิ เครื่องปรุงได้บ่ล่ะ ให้เครื่องปรุง ฮะ เครื่องปรุงอยู่แต่บ่ล่ะเนาะ บ่ โอ้ย โอ้ ใส่แต่มะม่วงป่า ไปยังมาแล้ว ใส่มาให้เด้อถุงหนึ่งจะไปกิน มาซาโพด ไปลักมะม่วงเพี้ยอวยจนว่าได้เต็มถ้วยแล้ว ยำยำ เดี๋ยวชิมก่อน เครื่องมาครบ ยัง ไปซื้อกะปิในเจ้าอ่ะ กุ้งแห้ง กุ้ง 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 ไปซื้อกะปิในบ่าวเฮงเจ้า ไปซื้อในให้ข่อยใส่ในเถาะ กะปินะ เออ เออ ให้ข่อยใส่นี่ บอกทีเดียวเนาะ เออ โอเค โอ้ย ให้ใส่ง่ายๆ ได้ไหม พอสิได้มีไผมีหยังมาเล่นมาหัวนำได้ไหมบ่าวเฮง ขาดแล้วยังไง บ่าวหยองว่าขาดหยังก่อ โอ้ย แมงกีซอนบ่าวเฮง แมงกีซอนแม่บ่าวเฮงตัวนี้ แมงจียอน อย่าทะเลทลายเลยบ่าวเฮง บ่าวเฮง ฮะ อย่าทะเลทลาย รถเลยพาไป ขันเกลือก่อนจะหน่อยเลยจ้า บ่าวหยองอยู่ฝั่งไทย ใส่ยังก่อน อ่ะ ใส่ยัง ขันเกลือก่อน ผงชูรสเอาใส่ก่อน เดี๋ยวเขาเห็น อ้าว ผงชูรส โอ้ย อูมามิ อูมามิ ไอ้เกลือ เดี๋ยวเอาก่อน เกลือนะ ขันสุกมันออกนะ โอ้ พี่ป๊อตเฮ็ดจะได้กินบักไอ้อันนี้ไหม พาแช่น้ำมาก่อน บ่ นี่นะ มะม่วงป่านะ มันมีปืนบ่ มันมีคืน มันกินแล้วมันคืน คันคอเนาะ ยางบ่หลาย เฮาต้องผ่าใส่น้ำครับ เพราะมันมีสูตรครับผม เฮาต้องใส่น้ำเกลือจักคืนหนึ่งค่อยกินครับ เดี๋ยวค่อยมาลองเฮ็ดกันครับผม ใส่ขัง ไอ้เกลือบ่ บ่าวหยอง เดี๋ยว เกลือนะ อู้ ใส่หลายบ่ ปลาแดกนำไหน บ่ เฮาใส่ปลาแดกนำไหน สม โอเค ห้อยถุงนะ ห้อยไก่บ่ ห้อยไก่ บ่าวหยองครับผม ระวังเด้อ บ่ทันใส่พริกบ่ย่านดอก ตาม ตัดเอาไว้ น้ำตาลหน่อยนึง บ่าวหยองว่า 1 ช้อน ช้อนโต๊ะ พริก ตัดเอาไว้ ระวัง พริกบ่เผ็ดดอก เดี๋ยวเฮ็ดสูตรบ่าวหยองแล้ว เดี๋ยวสิเฮ็ดให้เบิ่งเด้อ เป็นหยัง นี่แหละ สูตรของนายไหม เดี๋ยวจะพาไปกินอยู่ตรงป่าไผ่ ยำบักม่วง จัง ยำม่วงปลา เดี๋ยวรอปี รอปี ให้ปลาแดกก่อนดิ รอปี รอปี รอปีกับปลาแดก ปีเหม็นบ่ กะปิ บ่ อ๋อ น้ำลายแตก โอ้ย ยังแสบเลยเป็นไง แสบแล้วไงเห็ด นั่นหวา ยังแสบเลย มันบ่แม่นขัวเลยเด้ ขัวมีเทคนิคอยู่ตัว นั่นหวา มัน ไอ้พอดีเลยไหม มีสูตร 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 โอ้ ครับ สิหมดจ่อย เอามาถ้วยหนึ่ง สิหมดแล้ว ไปขัวเลยมันบ่แซ่บ ตรงนี้ มีเทคนิค ต้องขุดเอาบ่ไง ต้องขุดเอามันบ่ เดี๋ยวเอาไปใส่ ครับ เบ็ด เรามีสูตรครับ บ่ มันบ่มีน้ ำ ขุดหลายๆ เอาไปใส่เบ็ด บ่หลายน้ ำ มันบ่มีหลายน้ำเลย มันบ่มีหลายก็ไปจ้า ถ้ามีน้ำนี่พอยำได้บ่ไง มันบ่มี ซ้อนมันบ่มี ซ้อนมันน้อย มันสูง มันแห้งโพดเนาะไง มันฮ้อน ซ้อนมันน้อย เอาครับ กะปิมาแล้ว ปิปิ กะปิ ปิปิ บอกอันนี้ บักม่วงปลา พ่อใหญ่เอามาไง เราไปเลี้ยงควายแล้วเราเอามา เอาเลยไปแย่ให้มันหน่อย ฮะ แย่ยังนะ ไปแย่ยังนะ ไปแย่แมงกีซ้อน ไปแย่แมงกีซ้อน เนาะ บ่แม่นมดแดงเลยสิไปแย่ ว่าสิลืม เราไปลืม มื้อเช้าจะไปธุระนะ มื้อเช้าไป ครับผม หาเกษตร ก็เลยนั่นเนี่ย ไปแย่ เราแย่ เราไปแย่ เอาเบิ่งสูตรบ่าวหยองครับ เด้อครับ ให้เอาให้อัน โอเคบ่ เข้มบ่เนี่ย เข้มแล้ว เจ้ากับผู้ใดมาซื้อหยังวะ อ๋อ ท่องกระย่องนะ กระย่องหัวล้านนะ ครับ สูตรนี้พี่ ยำแซ่บ แซ่บ คิดว่า อุ้ย เจ็บปาก สมพอแล้วเราเก็บบักม่วงปลามา มาพ้อบักม่วงตัวนี้เราเจ็บปากเลย ชีดแล้ววะ กินกับอันนั้นเนาะ บ่ได้เฮ็ดน้ำพริก ตอนใหญ่โพด สูตรบ่าวหยอง เอาอันนั้นนี่ ของผมนี่ โอ้ บ่าวหยอง อันนี้กุ้งใส่เลยบ่ ใส่เลยไปยัง คนใส่กะโหลด อ่ะ บักถั่ว บ่แกะ เอาใส่ เดี๋ยวแกะบักถั่วให้ซั่น เอา โอ้ย มือก็บ่มี เอาไปสิแล้วเนาะ บ่าวหยอง เอาแกะให้ มือบ่มี เอาอันนี้สิแหละ เอาตัวนี้บ่ เอาอันนี้ออกวะ มีดปาด เอามีดปาดเอาเท่ ใส่ไปซื้อกับพี่ ใส่ไปเลย ใส่ลงไป แต่ว่าให้ซอยกินนี่ ซอยได้อยู่เด้บ่าวหยอง ซอยกินนี่ถนัดคัก เอาแล้วเนาะ ครับ บ่าวเฮงว่าจั่งใด บ่ รถฉีดน้ำ ครับพี่น้อง อย่าลืมมาเบิ่งเด้อ มาเบิ่งมาชิมเด้อ บ่เผ็ดดอก นี่นี่ สูตรไอ้ บ่ว่าสิเป็นไอ้อยู่เกาหลี ไต้หวัน ประเทศนอกเฮาครับผม ทุกประเทศเฮาเลย พี่น้องบ้านเฮาไปอยู่ต่างแดน อย่าลืมนะครับพี่น้อง เบิ่งบักม่วง ยำบักม่วง สูตรบ่าวหยอง ของอีสานครับผม อาหารอีสานบ้านเฮาครับ อาหารอีสานบ้านเฮาครับ ถ่ายรูปนะ จ้องเด้อ จ้องเด้อ ห้องน้ำ ส่วนน้ำมันคันเดียวบ่ บ่ได้เอามา โอเค อ่ะ ขาดยังยังก็จะเดี๋ยวเอาซื้อให้ โอ้ เนาะ เดี๋ยว น้ำตาลหน่อยหนึ่ง น้ำตาลหน่อยหนึ่ง โอเค หน่อยหนึ่งบ่ อีกช้อนหนึ่ง พอ มันสิหวานแฮง หวานหลายก็เกลียด อุ้ย คนยังคน ใส่คนอะมันคือมันเข้ากัน เดี๋ยวมันจะแตก ใช่แล้ว ก้มลง ก้มลง เอาเอง ก้มลงเนี่ย จะได้ลุง พอได้ปะ เดี๋ยวมันยังเข้า ใช่ครับ ไม่ติดปากอยู่ เอาอีกไหมพ่อใหญ่ พ่อใหญ่ เอาอีกไหมพ่อใหญ่ เอาอีกไหม ลืมข้าวคั่วด้วยเนี่ย คั่วก็ซ้ำบ่ คั่วก็ซ้ำบ่คั่วละ ไปใส่เครื่องหยัง จับ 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 ส้ม ส้มสิเนาะ ส้ม ส้มแห้ง หมกปลา มีหมกปลาเนี่ย เดี๋ยวจะส้วมมาสวย เดี๋ยวส้วมนะ ฮะ หมกปลา หมกปลามีสูตร เดี๋ยวมีสูตรอยู่ ดองหมกปลาไหม ใส่ข้าวคั่วนำบ่นั่น ใส่วะ ได้การ ได้การ เอาซิม ซิม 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 นั่นละ พอ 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 เอามือนะ ว่าสด ยอด ไปบ่แซ่บ ว่าไปอีก มันติดแข้วอะ ผม เป็นไงบ้าง แซ่บ แซ่บคือส้มปาก เปรี้ยวปาก แซ่บ สุดยอดเลย สุดยอด สมบัติยังไงพี่น้อง อ่ะ พี่น้องมากินด้วยกันเด้อ กับบ่าวแห้ง กับบ่าวหยอง กับไอ้ทีมงานเฮาครับ กินข้าวได้บ่เนี่ย เว้ย อีพวกเกยอะ เอา ร้อยแปดกระทะ กินนี่ดีกว่า เอานะ ซิมก่อน ยกมือแล้ว อีสานบ้านเฮา ไม่ ไม่ บ่เป็นขี้ตื่นดอก มือก็บ่สกปรกปานใดดอกหวา แต่ขี้สี ว่ามันก็ไปจับปลาค่อมันเหี่ยวอยู่ สอด สอด พี่เฮง สอด สอด แต่ว่าพริกลงอีกเลย ปรุง น้ำปลา น้ำตาลลงอีกหวานเลย ยังเอาหวานอยู่ พอแล้ว พอแล้ว ยังกิน คนเดียวเลยนะ ไอ้บ้าปอ ครับ อ่ะ เปรี้ยว เปรี้ยว เอาเลยบ่ เดี๋ยวยำเลยบ่ เอานี่บ่ เอาหยังกินมาจิ ไปกินมาหลายนะ รู้ไหมกินส่วนมาจ่อย เขาว่ากิน คนโบราณเขาถือนะครับเด้อ ถ้ากินของในทัพพีมันบ่ดีครับเพิ่นว่า ลูกออกมาปากสิใหญ่ ถ้าบ่ซั่นก็เกิดซั่นนา ลูกมาปากใหญ่เพิ่นว่า แม่นบ่ ตักหลายโพด นี่ ผมนี่แหละ พี่น้อง แซ่บคือเก่าครับ ก็บอกแซ่บๆ นี่ละ บักแล่น ต้มแล่น น้ำมัน บ่ได้น้ำ บ่ได้ บ่มี บ่ต้องใส่ปลาแดก มื้อก็ไปตัดผมมาครับ ไอ้ มีน้ำปลาแดก บ่าวหยอง บ่าวเฮงครับ น้ำปลาแดก ไปได้รองเท้าใหม่มา บ่มี คนละเบอร์ เอ้ย ผมเบอร์ 4 เอายังบ่ได้ตัดผม บ่าวหยองบ่ได้ บ่าวหยองบ่ให้ตัด เจอภูมิกับบ่ให้ตัด เอาไว้รอกุ้ง กุ้งฝอย สิเลี้ยงกุ้งฝอยอยู่ เออ เอาบ่าวหยอง ชิม ชิมแล้ว เอา กินแก้วแล้ว อะไรของผม อะไรของผม ใช่ปะ เอามา ผมเอง อะไร นี่ โอ้ ไหน พี่ป๊อป พี่ป๊อป เปิดให้พี่ป๊อปนี่ เพื่อนสอนไงเนี่ย เฮ้ย เออ มากินบักม่วงเร็ว มาเด้อ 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 นี่แหละครับ ไอ้ สามบ้านเฮาครับ สิปั้นนางเอกครับผม สิปั้นนางเอก ผู้ใด ปั้นนางเอก ผู้ใด ไอ้ผู้ใดขี่รถผ่านมาก็เอิ้นกินเบิดครับ มา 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 ว้าว เดี๋ยวออกทีวีแล้วบัดนี้ เออ น้องครับ สิปั้นนางเอกแล้วครับผม ตัวไหนนี่ น้องปลา ชิมเบิ่ง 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 มาปลาคือสิยาว ไอ้ชิมเบิ่ง ชิมเบิ่ง ชิมเบิ่ง ชิมโชว์เบิ่ง น้อง ต้นมอง โอ้ แซ่บ มะม่วงไปลักเขามา ลักคู่ไว้มา ส้มอะ ตามไปลักอีก นี่ครับพี่น้อง มากินด้วยกันครับ ครับผม มากินด้วยกัน หมดแล้ว เออ ตัวนี้หมดแล้ว ขูดถ้วยวะ เดี๋ยวเนี่ย เสียดายมันยังเสียอยู่ เรียกรถไปยัง ฮะ เรียกรถไปยัง บ่เห็นเขาว่าสุดหลวด บ่เป็นหยังดอก บ้านเฮา เออ แซ่บ ครับ ปะ เดี๋ยวรองเท้าใหม่เบอร์หยังนี่ ฮะ เดี๋ยวรองเท้าใหม่เบอร์หยัง ฮะ เบอร์ 3 เบอร์ 4 เบอร์ 5 เบอร์ 5 มันเหลืออยู่นี่ อุ้ย โอ้ย มันเหลือ เออ ลืมไปบอกว่าเหลืออยู่นี่ เออ นี่นะนางเอกเลย พาเราไปหาอีหยังก็แมงจีซอนอยู่ แมงจีซอน ไปหาแมงจีซอน หาหยังแมงจีซอนอยู่ อ่ะ พี่ปอชิม ชิมไหม ชิม เป็นจังได๋ แซ่บบ่ แซ่บคือเก่า แซ่บคือเก่า มันสิมาถ้วยละเด้ เออ ยอดเลย หรือหมกปลายังไงกิน แซ่บครับ ไปล้างน้ำก่อนเนาะ โอ้ แช่น้ำ แช่น้ำยาง แช่น้ำจะคืนนึง ชุบใส่น้ำยางออกแล้วก็มา เด้อพี่น้อง กินเลยวะ มากินด้วยกัน มาอยู่มาอยากมากินด้วยกันครับผม เป็นวิถีอีสานบ้านเฮา มื้อนี้ก็นัดกัน มาจากตัดผม เป็นหลักม่วงเขาว่าสามหน่วย ครับ ส้มแข้ว ครับ ส้มแข้วอย่างแรง แซ่บๆ เหยือดเลย นี่ เฮ้ย ส่งผักแม่ แบบนี้ มาไหมพ่อใหญ่ ฮะ เห็ดแข้ว มาเลยครับพี่น้อง ปิดกล้องแล้วครับ ฝากติดตามผลงานด้วยพี่น้องเอ้ย เป็นวิถีอีสานบ้านเฮาล่ะครับพี่น้อง ขอฝากติดตามผลงานนำครับ วันนี้ก็สวัสดีและอำลาเพียงเท่านี้ครับผม ขอสวัสดีครับ อุตส่าห์บอกว่าลาอะไร ยังมีกองสองอีกนะ แม่งน้อยคุยกันหลาย ยังมีกองสองอีกครับ บ่าวยองเฮา หัวใครอยากกินเหรอ ก็กินตัวเนาะ กินด้วยกันหมดนี่แหละ ผมพอแล้ว ผมบ่ไหวแล้ว ไปไหน ย่านแล่น หนูหมดแล้วบ่ เจ็บแข้ว เดี๋ยวกินข้าวบ่ได้ หนูนะ บ่าวเฮงยังเอาเครื่องมาให้เพิ่นอีกอยู่เนาะ บ่าวยองไหม เฮ็ดเองดอก ปรุงเองเลย เฮ็ดเองเลย อ๋อ บ่าวเฮงปรุงเอง หนูมันเฮ็ดบ่ถึงสูตรแล้วหนูว่านะ แม่นไปเยอะ บ่ สักคืนว่าแต่บ่ยัง กูบ่ได้กิน กูกินแต่ของเก่า กูห่อไปเขามาไม่เหลือนะ เออ มันเฮ็ดบ่กรอบ นู่นน่ะ ต้องกรอบแต่มันก่อนเนี่ย มัน กรอบสองไง กรอบคนเหนียว ว่าไปอีก เออ กลัวอะไรเนี่ย เพราะว่าบ่คือปลา บ่ขัวเกล็ดดอก เพราะว่าปลาขัวเกล็ดบ่ย่างดอก เออ พิสูจน์อยู่แล้ว บ่ย่างเอาเท่าเดียวเนาะ แก่นมันเป็น กรอกสอง บ่าวเฮงลงมือเองเลยนะ ไฟก็บ่แม่นไฟในเตาบัดนี้ ไฟก็ทุบในขี้ดินเลยถ่าน มอดไปเลย ดำไปเลย พอเนาะ ครับ พอ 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 สำเร็จแล้ว หลายมันสิแล่นเข้าห้องน้ำ สบาย พอลาแล้วผม เป็นยาระบายตัว กินหน่อยเป็นยาถ่าย กินหลายเป็นยาระบาย กินหลายเป็นยาแล่น อุ้ย มันหั่นหอม เอาความแซ่บไว้ก่อน บ่ เฮ็ดมันคือ จะมันละเอียดยำแหลกกันไปหยัง ซอยอีกเทื่อนึง ตาย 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 พอแล้ว จำท้องมันอยู่ยาก ระบายปากเนี่ย ลำบากปากลำบากตูดนะนี่ นี่ ฮะ เฮียก็บ่ยัง บ่ยังก็ อร่อยปากลำบากตูด บ่ มันก็ธรรมดาเนาะ มันต้องขับถ่ายออกเนาะ กินอีหยังก็เป็นออกตูดมันแหละ ถึงสิกินของดีปานใดถ้วยละ เอาไปใส่ตำบักหุ่งนี่ บ่เห็นหม่องใดมันบ่ออกทางใด เออ ไม่ใส่ครับ ซื้อให้ ยอด สิกินยำมะม่วง โอ้ย แล่นมากินยำมะม่วง หลานกินน้ำแน่เด้อ อุตส่าห์หลานไปลักมาเอาเอง เออ ถ้วยแรกบ่ได้กินนำไหม ไปแล่นเล่น ไปแล่นเล่นทางไหนบุ กินได้ กินได้บ่ลูก โอ้ย เผ็ดกินได้ว่าซั่น อย่าใส่เผ็ดเด้อ กินเผ็ดบ่หำ บ่เผ็ดดอก บ่เผ็ดดอก บ่อยากกินเผ็ด อุตส่าห์เป็นลักบักม่วงมา ใส่อีก มันเปรี้ยวแฮง มันสดแฮง เอ้า เออ เอา หวานๆ น้องโอมมัก น้องโอมมักหวาน หวาน บ่มัก บ่มัก น้องโอมมักหวาน เดี๋ยวปลาแดก ปลาแดก นี่ใส่ก็ได้ ผงนัวดิ ปลาแดกบ่ใส่มันมาตัวนี้ บ่ ผงนัวใส่ยัง ผงนัว ขอลาละผม แดงจึ่ง แดงจึ่ง โอ้ ให้โอ้เบิ่งนำแน่ โอ้ ให้น้องโอ้เบิ่งนำแน่ เอาลูก น้องโอ้เบิ่ง เอาลูกเอา ซิมมันแซ่บบ่ ซิมมัน ซิมกัน ส้มคือเก่า โอเค โอเค พอแล้วลูกนะ เอากิน ชิมเบิ่ง อ่ะ ซิม แซ่บบ่ แล้วกูจะวิ่ง เอานั่งกินเหรอ แซ่บบ่ นี่เอาให้หลานนั่งกินนี่ โอ้ มานั่ง นั่งกับพ่อ แซ่บบ่ฮัม แซ่บบ่ แซ่บ เอ้ย แซ่บเลยเห็นบ่ เด็กน้อยบ่ฮู้กี่ตัวใด เด็กน้อยบ่ฮู้กี่ตัว เด็กน้อยบ่ฮู้กี่ตัวใดครับ ตัวนี้ได้แซ่บบ่ เลือก เลือก ให้พ่อถือก่อนบ่ เลือกสองอย่าง เอาหยัง ให้เลือกระหว่างนั้นสองอย่าง เอาหยัง แกนเลย แกน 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 ลูกแกนไว้หน่อย ลูกไม่แตกเลย บ่คือน้องหนูพ่อแล้ว บ๊ายบาย เชื่อเลย ว่ามันแดงๆ กุ้งแห้งนะ ใส่พริกหน่อย ย่านหลานกินบ่ได้ ใส่พริกหน่อย หลานอยากนำ โอ้ย แซ่บบ่อมลูก แซ่บ ฮะ แซ่บ ขี้มูก คาราซองตัวนั้น เสร็จ เสร็จแล้ว เสร็จแล้ว คาราซอง เอาอีก ก๊อกสองครับพี่น้อง มากินด้วยกัน ก๊อกสองครับ ก๊อกสอง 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 พี่น้องบ้านเฮา กินหลายเด้อ แบบยาระบาย แจกเบบี